係講材料、技術跈等時代緊來緊進步，這兜變个時節，有兜傳統个工法乜會慢慢無忒。像係傳統个錫箔都堵著恁仔个問題。有紅毛泥了後，用傳統方式結錫箔个人緊來緊少。新竹縣關西鄉土文化協會都請來在地个種植輔導師，教人結錫箔，傳承傳統个手藝，乜希望使同這項工法用到還較多个所在。來看記者林秋玲、龔聰明个報導。那它是就住在這個關西鎮南山里這個區域，我們看到很多這個沙發，都是羅老先生的作品。好，以前的農業稻田旁邊都會結這個，所以我們很榮幸今天邀請他來教我們他以前會的技術。 來到關西鎮南山里南山大橋脣頭，平常時恬靜个莊下，這日來了一群人。 來，掌聲歡迎我們今天的老師羅吉榮老師。羅老先生他今年已經80多歲了哈。 盡菫菫个開容笑面个羅吉榮，今年已經86歲了，還拿等千里輔導協會頒分佢个榮譽輔導師獎座。看得出來，佢摎這個佢講係石牯个獎座看做寶樣，還過會得到這個獎座，也還正經係因為石牯。 恁結實个位所，恁係愛來結大隻个石頭。毋論大隻位所，來細隻个就無用，細隻个放大石頭就無用啊，對吧？哦，你看看，那木頭很厲害啊，哈。啊，講，大隻結大隻還係，來看一下啦，吼。這個愛挖平，挖平吼，石頭較大隻个就做底下，面上係緊結，面頂係緊細隻，結到个石頭係盡好看，吼。還係細隻个結底下，面上大隻个，該會無看，會烏忒。這下吼，這石頭一定這面上愛斜斜，吼，所以，結个箔愛斜，毋係扁轉來結啊。像這恁岩岩，像這岩岩，該就毋好。 像家姐姑舅頭擺會講起身个時節，摎𠊎講，講佢結个石頭係哪位結過，哪位結過。其實看到當多佢个作品啊，所以係知佢當會結石頭，所以根本係拜託佢來教大家來結石頭个。 那他得到全台灣第一屆的榮譽布道師，是很高的榮譽。該𠊎兜係想講哈，該𫣆關西恁多布道，該係請該羅先生來教𠊎兜後生人來學這兜傳統个技藝。因為摎這傳統技藝學起來哈，下擺還有人會，那𠊎兜乜做得把它應用到手作步道的修復上面。 羅吉榮在南山里大，細時節屋下苦，佢就滿哪去摎人做事。 貼石箔貼幾多年？ 𠊎毋知哦。有人喊做事，𠊎就該擺，小妹妹這樣來講哦，𠊎頭擺環境盡毋好。10年啊，40問題哦。食飯啊，40問題哦。後來就自家煞猛做，做到啊，自主錢。哎，該你對做恁仔緊看啊，看了久了就會會啊。 這下來到關西還看得到當多个石崁，有个還百過年咧，看到佢對老祖公恁讚頭个功夫都當懊惱。 水泥很多嘛，吼，還有你也當多加工个東西嘛。該愛去結石箔這件事情啊，吼，好，離我們好像很當遠个時間樣个哈，你總愛去到像該个去个山肚啊，也係較偏僻个所在哈，例如交通無當方便个，你正看得著个百年个石駁啊，吼，像這下都南古道乜有該種，係已經留存了100年的那個駁崁哈。 在關西這下你還做得在當多个田脣哈，田脣做得看著幾多當靚个石駁哈，一整排。然後還有這個做細路，細路係𫣆頭擺人个行个路嘛哈，該細路，該路脣佢會結个石駁哈，讓那個路基比較穩。 𫣆這下來到鳳山溪个河壩脣頭，所以看得著，這河壩底有當多天然个石牯。這兜石牯做得做麼个用呢？頭國个人非常个有智慧哦。這兜石牯啊，就係就地取材，摎佢拿來結石駁，用這傳統个工法結个石駁，你就看得著，這底背有當多个孔，這兜孔還做得提供分生物來生存，分生物在底肚囥，無論係對自然也係生態環境，都係非常个友善个。 水可以流動，它不會說水都積在那邊，影響它的地層的自然的一個變化。那它有自然的昆蟲啊，自然的生物，它還可以在那邊生存。 過去有發生崩塌的時候，其實我們就有試著請當地的老人家，然後教我們怎麼用石駁崁。那其實我們也實際在我們去年做的石駁崁堆裡面，觀察到非常多生物，它其實會使用這樣的一個場域。 跈等老阿公來疊石牯，發動消息一公布，黏時就滿員，吸引當多有興趣个人報名參加。 就是手作的部分我會比較有興趣，所以剛好有這機會就會想要把它學起來，因為其實它可以應用在蠻多地方，就是像去田邊的駁崁啊，或壞掉也可以把它。 那你常常在路邊看到已經被水泥弄起來的這些道路啊，或駁崁的時候，再去看到鄉間這些還是石頭的那個田邊的這些邊坡的時候，你就會覺得好想學哦。可是自己拿著河邊的石頭，從𫣆兜那個大平溪啊，我們也是有像這樣子的一個石灘，然後我就拿石頭這樣疊來疊去，我是疊不出個所以然的，是真的要跟老人家學。 現代化社會，麼个就愛新愛遽，傳統手藝已經被脫節咧。毋過還係有一群人看著咧傳統手藝个價值，轉到傳統認真來學，會摎老祖公个智慧繼續傳下去，也希望做到環境永續。